안녕하세요. 이제 완연한 가을에 접어든 것 같죠? 오늘 하늘도 맑고 날씨도 참 화창하더라고요. 그러나 바이러스 때문에 이 좋은 계절을 마음껏 즐길 수 없다는 게 안타깝네요. 이렇게 계절이 바뀔 때면 감기를 잘 걸리게 되죠. 감기가 동반하는 증상은 재채기와 기침이 있죠. 그래서 오늘은 재채기와 기침에 대해서 알아보고 재채기와 기침을 아주 효과적으로 관리하는 방법을 알려드리도록 하겠습니다. 그럼 재채기는 눈에 보이지 않는 먼지, 티끌, 꽃가루, 알레르기성 물질, 바이러스 이런 것들이 호흡을 하면서 코로 들어가게 되죠. 코로 들어가서 코의 점막을 자극하면서 나타나는 현상이 재채기입니다. 재채기를 할 때는 입을 닫고 합니다. 그리고 재채기는 2천만 개의 바이러스를 동반하고 시속 300km의 속력으로 3m까지 날아가게 됩니다. 그래서 아주 전파력이 세겠죠. 그리고 기침은 이미 이물질이 기관과 기관지 안에 들어와 있어요. 그러면 우리 몸은 불필요한 물질을 밖으로 내보내려는 생리현상이 있습니다. 그래서 이 불필요한 물질을 밖으로 내보낼 때 기관과 기관지를 자극하면서 나타나는 현상이 기침입니다. 기침을 할 때는 입을 열고 하게 됩니다. 그리고 기침은 10만 개의 바이러스를 동반하고 시속 200km로 2m까지 날아가게 됩니다. 재채기보다는 속력도 느리고 거리도 짧죠. 그렇지만 이것 또한 바이러스를 동반하고 있기 때문에 전파력이 아주 강합니다. 그리고 간혹 사람에 따라서 감기가 걸렸을 때 설사도 동반하신다는 분들이 계세요. 왜냐하면 기침과 재채기를 할 때 장의 근육을 수축시켜요. 그러면서 설사를 유발하게 됩니다. 그럼 먼저 재채기를 할 때 우리 쿠킹 오일로 관리하는 방법에 대해서 알아보도록 하겠습니다. 재채기는 입을 다물고 코로 한다 그랬죠? 그래서 이 손에 있어서 가운데 손가락, 이 끝부분이 얼굴에 해당합니다. 그래서 우리 얼굴에 있어서도 가장 높은 부위가 코에 해당하죠. 그래서 이 끝부분도 얼굴에 해당하니까 여기에서 가장 높은 부위가 코에 해당합니다. 그러면 이 쿠킹 오일을 이렇게 마르셔가지고 테이프에 붙이시고 이 가운데 손가락 끝부분에서 가장 높은 부위가 코에 해당한다고 했으니까 이 코 부위에 이렇게 붙여주시면 됩니다. 양쪽 손에 똑같이 붙이시고 4시간 내지 6시간 정도 유지를 하시면 됩니다. 그러면 이 재채기가 완화될 때까지 지속적으로 이 방법을 반복해서 활용하시면 되겠죠. 그러나 사람에 따라서 재채기 하는 시점이 다를 수 있습니다. 어떤 분은 아침에 일어나자마자, 어떤 분은 잠자기 전에, 또 어떤 분은 밀폐된 공간에서. 그래서 각자의 재채기 하는 시간에 맞춰서 이 쿠킹 오일을 활용하시면 되겠습니다. 그리고 기침은 우리가 기관과 기관지 안에 이물질이 들어가 있다 그랬죠. 이 이물질이 밖으로 나오면서 기관과 기관지를 자극해서 나타나는 현상이 기침이라고 했습니다. 그래서 이 가운데 손가락에 이 부분이 요 첫째 마디가 우리 목에 해당합니다. 그래서 이렇게 내려오면 우리가 코로 호흡을 하고 쭉 연결되는 것이 뭐예요? 기관이죠. 기관이고 기관에서 가지가 갈라지는 것을 우리가 기관지라고 합니다. 가지 지자를 써서. 그래서 이렇게 코에 해서 연결해 가지고 요 가운데 손가락 둘째 마디에 보면은 가루무늬가 2줄이 있어요. 그래서 아래쪽 가루무늬를 이용하시면 되겠습니다. 그래서 이 쿠킹 오일을 이렇게 말아 가지고 종이 테이프에 붙이셔서 가운데 손가락 둘째 마디에
아래쪽 가르무니의 정중앙 지점. 여기가 기관과 기관지에 해당합니다. 그래서 양쪽 손에 똑같이 이렇게 붙여서 활용을 하시면 되고, 유지 시간은 4시간에서 6시간입니다. 그리고 이것도 기침이 완화될 때까지 지속적으로 반복해서 활용하시면 됩니다. 그러나 기침도 재채기와 마찬가지로 사람에 따라서 기침하는 시점이 다를 수가 있습니다. 대부분의 사람들은 잠자기 전에 기침을 많이 하게 되죠. 잠자기에 들 때. 그래서 그런 분들은 잠자기 전에 쿠킹 오일을 가운데 손가락 둘째 마디에서 아래쪽 가르무니의 정중앙 지점에 쿠킹 오일을 붙이시면 되고요. 양쪽 손에 똑같이. 그런데 아침에 일어나자마자 기침하신다면 아침에 일어나자마자 쿠킹 오일을 붙이시면 됩니다. 이렇게 해서 기침이 완화될 때까지 꾸준하게 해주시고, 또 우리가 기침이나 재채기에는 온도차도 굉장히 중요합니다. 그래서 몸을 따뜻하게 보온해 주시고, 찬물 드시는 거 좀 자제하시고, 또 우리가 성질이 찬 것들도, 찬 음식들 있잖아요. 그런 것들도 찬 기운이라 그랬죠. 그래서 냉면이라든지 또 참외, 오이, 수박, 가지, 열무, 이런 것들도 우리가 좀 자제하시는 것이 기침이나 재채기에 많이 도움이 된다고 하겠습니다. 그리고 항상 몸을 따뜻하게 하시고, 또 재채기나 기침이 있으신 분은 생강차를 드시는 것도 아주 좋은 방법이라 하겠습니다. 감사합니다.